เฮาเอาตังดอยมา เฮาก็ต้องมาฝึกเปิ้นเตสน์ธรรม บางทีเปิ้นเตสน์ก็เปิ้นก็ต๋ามภาษาของเปิ้นนะ เฮาก็เต็กปู๊ดเต็กแมนเอาเปิ้นมาเนาะ สาธาโว ดูราสะ ปุริสะตังหลาย เอี้ย ว่าหื้อเปิ้นมา มันยังบ่เตสน์อย่างเมืองอะ ก็เปิ้นเป๋นภาษาของเปิ้นมาอย่างอั้น เปิ้นมาอย่างอั้น ก็ดีตี้สุดตี้เปิ้นเตสน์หื้อเฮา เออ อย่าไปกึ๊ดอะหยังมากแล้วนะ ศรัทธาญาติโยมนะ อันนี้อาตมาฝากไว้ บางคนนี่ขี้ติ เข้าไปวัดมันตึงติก่อนละ ขี้โขเนี่ย ใบไม้เส้น ใบไม้ก็ป่อยมันหล่น ก็เนี่ยยายของมันหล่น บางทีวัดต่อวัดมีพระเณรต๋นเดียว ตุ๊เจ้าต๋นนึ่ง พระเณรต๋นนึ่งเยียะ แล้วจะหื้อวัดตึงวัดเนี่ยมันสะอาดสะอ้านน่ะ มันเป๋นไปบ่ได้ เออ มันเป๋นไปบ่ได้ ถ้าว่าวัดไหนตี้มีพระเณรนัก เออ อย่างแควนน้อย มันก็กูจ้วยมึงจ้วยกั๋น ลุ่มล่ำลุ่มล่ำ มันคนตี้จะติมันตึงติอยู่อะ ใบไม้หล่นใบเดียวมันก็ติอะ อ๋อ เฮ้ย ใบไม้ก็กวาดบ่เสี้ยง เหลือนี่ใบ ก็ตั๋วหันก็ตั๋วยังบ่เก็บ เนี่ยบางทีหนักนิดเบาหน่อยนะ ศรัทธาญาติโยม หนักนิดเบาหน่อย อันใดตี้ปอจะอภัยกั๋นได้ อันใดตี้จะปออะลุ่มอล่วยกั๋นได้ ก็อะลุ่มอล่วยไป บ่าเดี่ยวพระเณรแหล่งเขียม เขียม เขียม ยิ่งบ่าเดี่ยวมีปัญหาเรื่องตุ๊เจ้า พระเณร เรื่องตุ๊เจ้าต่างๆ มีปัญหากั๋น แล้วถ้าหมู่นี้ไปกั๋นหมดแล้วก็ เออ ศรัทธาญาติโยมจะเอาเนื้อนาบุญตี้ไหน ญาติโยมจะไปทำบุญตี้ไหน เออ ฉะนั้นหนักนิดเบาหน่อยก็ควรอภัยหื้อกั๋น บางทีเนี่ยมันไปจ้ำจี้จ้ำไชเปิ้นล้ำไป อาตมาก็เกยปะมานักต่อนักละ จ้ำจี้จ้ำไชกับพระกับเณร เข้ามาต๋ามันตึงผ่อละ เข้ามาต๋ามันตึงผ่อละ ทอดไข่อะเนาะ ทอดไข่ดี กิ๋นไข่ดี ก็มันมัก เออ ก็มันมัก บางทีเปิ้นกิ๋นหยังก็ไปติเปิ้น จะติหยังวะ จะได้ เออ เออ มันอะลุ่มอล่วยกั๋นไปกะ ตี้กิ๋นหยัง บางทีเปิ้นเยียะกิ๋นยังบ่ตันแล้วเตื้อ เปิ้นเมาไปล้างถ้วยล้างจาน ไปหันใส่หม้อ ฮะ เอาปากขำหม้อแกงเหีย เนี่ย บางคนเนี่ยมันว่าเกินไป ต๋าบอดต๋าลมต๋ายก้า เยียะ เออ มันบ่ถามสักกำ บางคนไปหัน ฮะ ต๋าบอดต๋าลมพอละ ถ้วยก็บ่า ไอ้หม้อก็ปากขำหม้อหั้นน่ะ ยังบ่ถามสักกำว่าพระใผเยียะนี่ พระเยียะกิ๋นก็ว่าอันใผเยียะกิ๋น ถามเปิ้นกะ แล้วเปิ้นจะได้บอกหื้อ บางคนนี่มันก็ตึงเกินไปหน่อย เออ บางคนนี่เกินไปหน่อย ศรัทธาญาติโยมเนี่ยบางทีเกินไป แล้วเปิ้นหื้อเฝ้าวัด มาเฝ้าบ่ มีตุ๊เจ้า มีพระนาย มาเฝ้าบ่ อื้อ กั๋วผี น่า โอ้ แล้วตุ๊พระเปิ้นยังอยู่ได้ อันนั้นตุ๊พระลูก อันนี้มันเป๋นคน เอ้า ตุ๊พระมันใจ้คน เออ มันเอาขี้ข้างเข้าถูจ๋นได้น่ะ เอาขี้ข้างเข้าถู ถู ถู เอาขี้ข้างถูเข้าไปจ๋นได้แหละ ขอหื้อมันได้แป๊ ขอหื้อมันได้ชนะเต๊อะ ขอหื้อมันได้แป๊เต๊อะ ขอหื้อมันได้แป๊เต๊อะ เอาขี้ข้างเข้าถูเยียะก็ได้ เออ เนี่ยบางทีตุ๊เจ้าพระนายยิ่งบ่าเดี่ยวอะ มันแหล่งเขียมไปอยู่หั้นละ บางที โอ้ ก็เป๋นอย่างเฮานะ จะกิ๋นข้าวคาบเดียวนี่ แม่นละ จะกิ๋นข้าวคาบเดียว จะกิ๋นเจนี่ จะกิ๋นข้าวคาบเดียว แล้วก็จะกิ๋นเจอย่างเดียว อ๋อ ทำได้ก่อ ถามก่อเต๊อะ จะกิ๋นข้าวคาบเดียว เอ๋ล่ะ จะไปว่า ตั๋วบ่ได้มาอยู่จุดนี้ จะไปว่า จะไปว่า บางคนนี่บ่เข้าใจ๋อะ เปิ้นก็จ๋ำศีลภาวนาก่ะ บางทีถามเฮา ภาวนาว่ะ หยังเฮาก็บอกว่าภาวนา หันเลขว่ะ โอ้ โอ้ มันบ่ใจ้ก้า ก็ใผตี้ไหนจะไปหัน พุทโธ อี้ สมมุตินะ อันนี้บ่ใจ้ใบ้นะ พุทโธ ได้หยัง 10 อี้เนาะ อันนี้อาตมาบ่ใบ้เลขนะ อันนี้อู้เปรียบเพื่อบ่ศรัทธาญาติโยมบ่ได้ พุทโธ 1001 อี้ มันบ่ใจ้อะ มันบ่ใจ้อะ เออ มันบ่ใจ้ ใผตี้ไหนจะไปนั่งภาวนาแล้วหันได้เลข ครูบาอาจ๋ารย์ตี้เปิ้นเป๋นสำเร็จฌานต่างๆ เปิ้นก็บ่ได้เหมือนกั๋นลอ เปิ้นก็ภาวนาของเปิ้น เปิ้นก็ฮู้ด้วยญาณ ฮู้ด้วยญาณทัศนะของเปิ้น มันก็บ่มีอย่างตี้เขาว่า แล้วเขาไปฮู้ได้อย่างใด นั่งภาวนาเพื่อหันเลข เพื่อก้าเอามาบอกศรัทธา ก้าศรัทธาจะได้จ้วยวัด เอา ธัมโมสังโฆ ก็มันใผตี้ไหนจะทำได้ แล้วตั๋วเก่าว่าตั๋วเก่าทำได้ ก็ตั๋วเก่าก็ทำบ่ได้ ตุ๊เจ้าพระนายก็ปุถุชน ศรัทธาก็ปุถุชน บ่ได้สำเร็จกั๋นทุกต๋นทุกองค์ ศรัทธาญาติโยมบางทีมัน โอ้ หนักนิดเบาหน้อยก็ขอหื้ออภัยหื้อกั๋นเต๊อะ จะไปว่าหื้อกั๋น บางทีนี่มันใค่เกินไป บางทีลามเข้าไปเผียป้อเผียแม่ ป้วๆ เยียะ ละอ่อนมันก็น้อยใจ๋ ละอ่อนมันก็โขด พระนะ ฮ้ายอย่างป้อมันนะ ลูกบ่าห่านี่นะ เยียะ ก็ป้อเปิ้นบ่ใจ้ฮู้เรื่องฮู้ราวหยัง แม่เปิ้นบ่ใจ้ฮู้เรื่องฮู้ราวหยังลอ พอลูกอี่ห่านะ เยียะ ไปว่าหื้อเปิ้นเยียะหยังนะ ศรัทธาญาติโยม ไปว่าหื้อเปิ้นเยียะหยังเนาะ บ่เปิงใจ๋ก็ว่าหื้อเฉพาะตั๋วบุคคลเอา พระเหย ลูกหลานเหย อันนี้ อี่ป้อ อี่แม่ ยาย ตาจะบอกหื้อเน่อ สิ่งนี้มันบ่ดีเน่อ จะไปเยียะเน่อ ลูกหลานเน่อ บอกหื้อเขากะ อู้เขาดีๆ เขาตึงฟัง อันนี้ว่าต๋าบอดต๋าล่มเนี่ย ใผมันจะยอม อย่างเฮาก็บ่ยอมก้า บางทีเข้าวัดมาเนี่ย ปอใบไม้มีเนี่ย ต๋าเขาตึงผ่อลู่เยียะ มันด่าพระน้อยก็ลามตุ๊เจ้า ด่าลามตุ๊หลวงหมดอะ ต๋าบอดต๋าล่มเนี่ย กำว่าต๋าบอดต๋าล่มนี่มัน ถ้าลองเป๋นเปิ้นมาด่าเฮา เฮาเจ็บก่อ มันเจ็บใจ๋นะ ศรัทธาญาติโยม บางทีเฮานั่งเฮาอยู่หั้นเนาะ บางทีอะ จะว่าหยังออกไปนะ ญาติโยมบางคนเนี่ย เปิ้นว่าปากบ่มีหูรูด สุมาเต๊อะ บางคนถามนั่นถามนี่ บางคนเปิ้นถามดีอะ บางทีก็ว่าเป้อมาตางเฮาต๋าบอด เอ้า บางทีก็เฮาก็ว่าเฮาไปเยียะหยังหื้อก่อ ต๋าบอดต๋าล่ม ก็เยียะหยังก็ต๋าบอดต๋าล่ม ก็มันบ่หัน ก็มันบ่ฮู้อะ จะไปต๋าบอดต๋าล่มได้จาใด บางคนนี่ว่าหื้อเปิ้นได้นะ ถ้าเปิ้นว่าหื้อตั๋วนี่ ปะโถ โถ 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 ไปโขดไปแค้น ลองเปิ้นจะว่า เปิ้นว่าหื้อ ตั๋วก็โขด ตั๋วว่าหื้อเปิ้นนะ เปิ้นมันเป๋นจะใด เปิ้นก็คน เฮาก็คน ขออภัยหื้อกั๋นนักนิดเบาหน่อยเต๊อะโยมเหย นักนิดเบาหน่อยอภัยหื้อกั๋นพ่อง พระเณรมันแหล่งใดแหล่งเหลือน้อยละ เออ มันน้อยตี้สุดละ บ่าเดี่ยวนี้ ญาติโยมสละลูกหลานมาบวชสักคนสักต๋นได้ก่อ เป๋นคนเมืองล้วนน่ะ เป๋นคนเมืองเฮานี่นะ แล้วก็เป๋นคนไต เป๋นคนเมืองเฮานี่นะ ได้ก่อ ยังบ่มีอะ ยังบ่มีอะ ศรัทธาญาติโยม ลูกก็จะยู้ไปเฮียนติ๊กๆ อะ เนี่ย แล้วบางคนจ้ำจี้จ้ำไช โอ้ย มันสารพัดนะ เรื่องของวัดนี่นะ วันนี้อาตมาขอเป๋นตั๋วแทนโจ่มเน่อ โจ่ม ใผจะว่าอาตมาเป๋นผีบ้าก็ยอมละ โจ่ม เออ มันคับแค้นใจ๋ล้ำไป บางวันนี้ขอโจ่ม โจ่มหื้อมันจ๋นว่า เออ เปิ้นจะตัดรายก๋าน อาตมาก็ตึงบ่ว่า ด้วยความโจ่มนี่นะ เออ ต่อไปนี้บ่ต้องมาจัดเน่อ อาตมาก็สาธุ แต๊นะ เออ แต๊นะ บางทีมัน โอ้ ใผบ่ฮู้กับใผ บางทีอยู่วัดสบาย บางทีเอาไปเปรียบเทียบกับหมาก็ดี โอ้ ตุ๊พระมันเนี่ยสบายอย่างหมา ดู โอ้ เออ แล้วก็เวลาจะกิ๋นจะตานเนาะ ฮ้องใผ ฮ้องหาหมานะ สูมาเต๊อะ เออ ขอขอบคุณท่านอาจารย์ ท่านพระครูสมุวิสุวัฒน์ วรกิจโจ นะครับเน่อ ตี้เปิ้นฮับสัญญาณช่วง 1 ทุ่มมาเนาะ บางทีนะญาติโยม บางทีบ่เข้า บางที อยู่วัดกิ๋นอิ่ม กิ๋นแล้วก็นอน อ้ายลองมาบวช แล้วปี้ลองมาบวชผ่อลอ เออ ย่ำลองมาบวช 7 วัน เฮาว่าบ่ผดมา ให้อือๆ อย่างขนาดเขาบวชจูงเขายังบ่ผด บวชจูงพระเขาตอนเดียวอะ ลู่สิกผัด ผัดผาดอะ พระเขาตอนเดียวอะนะ จิไฟบ่มมาเถิงอะ ต้านสิกคือกำเนาะ ปัดตะตะตะ เตื้อเฮาจุเขานะ ละอ่อนน้อย ละอ่อนใหญ่เนี่ย เตื้อเฮาจุเขา เปิ้นบ่หื้อสิกเตื้อนะ 3 วัน 7 วัน บ่เอา บ่เอา ดิ้นขวาด ดิ้นขวาดอะ เตื้อเฮาจุเขา เปิ้นบ่หื้อเตื้อนะ เออ เปิ้นบ่หื้อสิกเตื้อ วันนี้มันเป๋นวันบ่ดี เปิ้นบ่หื้อสิก เต้าดิ้นดะดิ้นดาวลงหั้นละ ปั่นลงหั้นละ เออ ปั่นลงหั้นละ จะสิกบ่าเดี่ยวเนี่ย ถ้าว่าตุ๊เจ้าตุ๊ปี้บ่สิก ตุ๊ปี้บ่สิก คือตุ๊ลุงบ่สิก คือผมจะถอดผ้าเหลืองออกบ่าเดี่ยวนี่อะ โอ้ เตื้อว่ารอหื้อมันแลงหน่อยบ่ได้กา บ่เอา จะเอาบ่าเดี่ยวเนี่ยอะ ถ้ามันอาจจะถอดผ้าเหลืองบ่าเดี่ยวนี่อะ เออ ก็จ๋ำเป๋นได้สิกหื้อ บ่สิกหื้อก็เนี่ย ยายมันถอดผ้าเหลืองก็มันก็ซ้ำว่าบ่ได้เนี่ย ไม่ได้ศีล 10 ติดไปอะ เออ มันจะได้ก้าศีล 10 ติดไป มันบ่ได้อัน บ่ได้ฮับศีลห้าสักกำอะ มันจะเป๋นเอาศีลพระศีลเณรไปอะ แล้วก็จะไปปะเลอะปะเลยแหละ บางคนไอ้ตี้มันเป๋นวัยรุ่นก็ไปหวดเหล้าแหละ เออ ไอ้ตี้มันเป๋นวัยรุ่นก็มันได้ศีล 10 ไป มันบ่ฮู้หยังแล้วก็ใส่แล้ว โอ้ ฮ่า เหนื่อย ศรัทธาญาติโยม เหนื่อย เหนื่อยมากๆ เออ ถ้าใผบ่ฮู้ก็ใผนะ เรื่องก๋านอยู่วัดอยู่วาเนี่ย เดี๋ยวอาตมาตึงบ่เอา เรื่องเก้าอี้เก้าเอ้อ เรื่องอะหยังของนั่นน่ะ ยกหื้อแม่บ้านไป เก้าอี้ก็ยกหื้อกรรมก๋านไป แต่ก่อนเฮาฮักษา เตื้อมันขาดมันเกิน มันขาดไปก็โยมตี้ไปเอามานะ หมอนึ่งเอามา หมอนึ่งเอาเมือ เอาละโต้ษเฮาว่าเฮาเอาหื้อเขาไป แล้วเอาหื้อคนอื่นไปติ๊กๆ น่ะ โต้ษเฮาด่าเฮาแหมต่างหาก โอ้ ก็เฮาไปหื้อใผแหมหมอ ก็มันมีก๋านในบ้านเฮาจะหื้อใผ บางทีปอยหลวงปอยลามเปิ้นมาจอง เฮาก็เอาต๋ามตี้เปิ้นมาจองนั้นนะ เปิ้นมาจองก่อน เปิ้นก็ได้ก่อน หมอนั้นบ่ยอม เดือดร้อน เฮานี่อยู่นี่แต๊ๆ อย่าเดือดร้อน อาตมาตึงสวะแล้ว เอาเต๊อะ แม่บ้านเหยจัดก๋านไปเต๊อะ กรรมก๋านเหยจัดก๋านไปเต๊อะ บางทีอะหยังบ่ฮู้ ศรัทธาญาติโยม บางทีมันบ่เข้าใจ๋กั๋นนะ นะ มันบ่เข้าใจ๋กั๋น บางทีว่าหื้อกั๋นไปก็มี ก็มีตี้มีเตื้อนึ่งเนาะ อาตมา อันนี้อาตมามาทำรายก๋านตี้สถานีวิทยุเนี่ย เป๋น อันนี้เรื่องมันเกิดขึ้นเป๋น 10 กว่าปี๋มาละ แต่เมื่ออาตมาจัดอยู่บนพระธาตุ วัดพระธาตุดอยน้อย โยมเปิ้น โยมตี้บ้านอาตมาหั้นนะ เปิ้นนิมนต์ไว้ ว่าขอนิมนต์ เปิ้นจะเตสน์ธรรม เปิ้นเตสน์ธรรมตานหาญาติเปิ้นช่วงเดือน 12 เนี่ยกะ แล้วอาตมาก็ตึงบอกหื้อแล้วนะว่า อาตมาติดรายก๋าน ติดรายก๋านเน่อ ถ้าอาตมาจะมาก็คือ 11 โมงปู๊นนะ อาตมาจะมา มันจะเถิงเตี้ยง บ่มันจะเลยเวลา แล้วอาตมาก็บ่ได้เพล เลยปาหื้อตุ๊เจ้าบ่ได้เพลตึงหมู่ ขออย่างใดอย่างใดก็ขอนิมนต์ตี้อื่น แต่โยมเจ้าภาพเปิ้นน่ะ เปิ้นบ่ยอม ปรากฏว่าโยมเจ้าภาพเปิ้นบ่ยอม เปิ้นว่า เวลาเต้าใดก็จะรอ จะรอต้าน จะรอต้าน ต้านมาเมื่อใดจะทำพิธีเมื่ออั้น ต้านบ่มาก็จะบ่ทำพิธี โอ้ ไปอั้นไหนเนาะ แล้วมันจะโจ๋นเพลเปิ้นนะ ตึกละจะเลี้ยงเพลตุ๊เจ้าตี้อยู่นี่ก่อน จะเลี้ยงเพลตุ๊เจ้าตี้อยู่นี่ก่อน แต่พิธีก๋านบ่ทำ ถ้ารอได้ รอได้ก็รอได้ อาตมาจะเข้ามาก็คงประมาณเตี้ยงปะนะ เฮาก็บอกหื้อแล้วนะ แต่เจ้าภาพเปิ้นก็จะเอา ทีนี้เฮาก็มาดำเนินรายก๋าน เฮาก็มาจัดวิทยุ สมัยนั้นอาตมาจะอยู่ใน 9 โมงเถิง 11 โมงเนาะ สมัยนั้นนะ 9 โมงเถิง 11 โมง ปรากฏว่าโยมไปเดือดกั๋นตังหลัง ฮับงานตังหน้า ฮับงานตังหน้า เปิ้นจะทำพิธีก็บ่ได้ทำแน่ อันนี้โยมมาอู้หื้อฟังเมื่อลูน ภายหลังโยมก็มาลักอู้หื้อฟัง ก็เฮาบอกเปิ้นแล้ว บ่ใจ้ว่าเฮาบ่บอก เฮาจะบอกหื้อเปิ้นไปเอาตี้อื่น ก็เปิ้นบ่ยอมนี้ เจ้าภาพเปิ้นบ่ยอม ทีนี้แขกไม่ได้ แขกตี้รับเชิญน่ะ บ่ได้เป๋นเจ้าภาพครับ แขกตี้รับเชิญบ่ได้เป๋นเจ้าภาพ แต่ออกหน้าออกต๋าเกินเจ้าภาพ มันฮับงาน มันฮับงานเปิ้นแล้วมันจะหื้อเปิ้นถ้า มันจะหื้อเปิ้นถ้าหาป้อมันหยัง มันยังบ่สละเหีย เจ้าภาพเปิ้นก็ว่า เออ เฮานั่นนะนิมนต์เปิ้นไว้ จะไปว่าอั้น คนเปิ้นบ่กิ๋นบ่ใจ๊แล้วจะนิมนต์เยียะหยัง แน่ อันแขกตี้ได้รับเชิญตี้ปากมากนี่นะ ก็ไปว่า ทีนี้พอเฮาจบรายก๋าน 11 โมง เปิ้นก็โทรมา เออ กำเดียวเน่อ เฮาก่ำลังรอรถ นั่นสมัยก่อนมันก็ยังว่านะเนาะ นัดรถ 11 โมงก็ยังว่านะ นัดคนไทยเฮานี่นะ มันตึงเหลื่อมไป นัดคนไทยเฮานี่มันตึงบ่เป๊ะ เออ นัดว่า 11 โมง เนี่ย มันบ่ใจ้ไป 11 โมงอะ มันเหลื่อมเวลาไป มันก็เหมือนดูว่า อะละนะก็เมื่อใดจะมาอะ เฮาก็ได้ยินอยู่ป๋ายสายอะ ฮับตี้อื่น ตั๋วไปตี้อื่นน่ะ ก็เปิ้นจะเลี้ยงเพลน่ะ อ้าว เฮาก็บอกว่าก็เลี้ยงแล ก็เลี้ยงไปก่า หื้อเปิ้นถ้า เนี่ย เฮาก็ โอ้ โยมนี่อย่างใดเนี่ยฮะ แล้วเฮาก็เลยบอกขอสายเจ้าภาพหน่อยเหรอ ต๋อนนั้นเปิ้นมีชีวิตอยู่ เฮาก็บอกโยมแม่ โยมแม่เลี้ยงเพลไปแหละ แล้วทำพิธีก่อนเลยไป อี่แม่จะรอต้านก่อน ฮะ อันเนี้ย อี่แม่รอต้านก่อน เออ ทำพิธีเหียแม่ ทำพิธีเหีย มันเดือดร้อนกั๋นนี่เนาะ มันบ่ม่วน เฮาไปแล้วมันบ่ม่วนนี่เนาะ เออ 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 อย่า เนี่ย อันนี้มันเหลือเจ้าภาพไปเหียเนี่ย เออ เจ้าภาพเปิ้นก็บ่ยอมจะถ้าเฮาไปจ๋นได้ แล้วเผอิญว่าเฮาก็ไป เฮาก็ออกจากวัดพระธาตุดอยน้อย ลงดอยมา มันก็ รถมาฮับก็ 11 โมงซาวเลยอะ รถมาฮับเฮาอะ นัดประเทศไทยเนี่ย มันเป๋นอั้นโน่ เปื้อเฮาไปเถิงไปเตี้ยง โถ เฮาขึ้นไป โปดโธ่ เจ้าภาพ เออ ต้านมาแล้ว เอ้า เริ่มทำพิธีอะ ไอ้คนตี้มันย่อยมันก็ย่อยอยู่นะว่า เนี่ย หื้อเปิ้นถ้าตั๋วไปกิ๋นข้าวตังหน้า ทำหื้อตุ๊เจ้าเพกั้นข้าว เฮาบอกแล้วลอ เฮาบอกว่าเลี้ยงไปเลย เฮาบอกว่าเลี้ยงไปเลย แล้วก็ทำพิธีไปเลย เฮาบอกหื้อแล้ว ก็เจ้าภาพเปิ้นบ่ตกลง แล้วเฮาแย่งใหญ่ เออ เนี่ย ศรัทธาญาติ อันเนี้ย อาตมาก็เจอนะ เออ เจอเหมือนกั๋น เนี่ย บางทีญาติโยมบ่ค่อยเข้าใจ๋ใน บางทีเฮามีกิจจ๋ำเป๋นนะ แต่ศรัทธาญาติโยมก็บ่ฮู้ กึ๊ดว่าเฮาไปสบาย กึ๊ดว่าเฮาหลบ เฮาลี้ไปทำนั้นทำนี้นะ โอ้ มันก็เจอมานะ ศรัทธาญาติโยม อันเนี้ย อาตมาบอกหื้อ อาตมานี่บ่ใจ้ว่าบ่โดนนะ อาตมานี่โดนแอนตี้ขนาดอะ เออ โดนแอนตี้จากคนทั่วไปเนี่ย เอ้ย ต๋ามันบอด ใผมาฟังมันหั้น เตศน์หื้อเปิ้นฟัง แต่งมาสอนคนนั้นคนนี้ ต๋าบอดเหีย อ้าว แล้วเฮาเอาต๋าอู้ก็ตึงวันนี้ เฮาก็บ่เอาต๋าอู้ลอ เออเนาะ และตี้ไอ้สุมาเน่อ ญาติโยม สุมาเน่อ ตี้เอาจื้อเปิ้นออกเนาะ กะตี้ไอ้น้องเดียวลอ ต๋าเปิ้นก็บ่หัน คือไปซื้อเทปเปิ้นมาฟังเนี่ย ลมหายใจ๋ไปด้ามมุยอะ และตี้เฮานี่ ต๋าบอดอย่างอั้นอย่างอี้ อ้าว ทำไม เนี่ยหยัง คนต๋าบอด มันบ่มีสิทธิ์จะอู้หยังได้เลยกา เนาะ เออ ศรัทธาญาติโยมเหย จะไปโขดหื้ออาตมานะ อันเนี้ย บางทีเฮาบ่เข้าใจ๋ จะเอาอย่างอั้น บางทีเปิ้นนิมนต์เฮาเหีย อาตมานี่เจอ บางทีซุบซิบนินทากั๋น แล้วมันจะมาหยัง ต๋ามันบ่ดี หื้อเปิ้นได้จูง เป๋นห้ามจูง ลูกอายหื้อเปิ้น เนี่ย อ้าว ก็มันอย่างใดล้ำเหลือก่อ เออ บางทีเฮาก็แปลกใจ๋นะ แต่เฮาก็บ่เถียงกั๋นนะ เฮาก็ เอ๊ะ ก็อย่างใดล้ำเหลือ อันใดก็บ่ถูกใจ๋เขา อันใดก็บ่ถูกใจ๋เขา ปะ แล้วเฮาจะเยียะอย่างใด เฮาจะวางตั๋วอย่างใด เออ เฮาจะวางตั๋วอย่างใด เอาศรัทธาญาติโยมว่า ถ้าว่า หากว่าศรัทธาญาติโยมมาตกเป๋นอย่างอาตมาเนี่ย ญาติโยมจะทำใจ๋อย่างใด ลำบากก่อ มันจ๊าดลำบาก แต่บ่าเดี่ยวเนี่ยอาตมาก็ชินกับมันละ อ่ะ ว่าอย่างใดก็ว่า อาตมาเนี่ย ขนาดป้อหมอบุญมีในต๋อนนั้นเนาะ ป้อหมอบุญมีโทรหาอาตมา ลูกเณรเฮ้ย ป่อยอย่างธวัชชัย ชูเหมือนว่านะ ปล่อย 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 เออ นั่นนะป้อ ก็ย้อนปล่อยนั่นนะ ป้อหมอมีเกยโทรหื้อก๋ำลังใจ๋อาตมา ปล่อยเน่อ ปล่อยเน่อ ป้อได้ยินหมด สงสารลูกเณร ปล่อย ปล่อย อย่าคิดมากนะลูก อาตมาก็อย่างอั้นนะ มันเจอปัญหากู้ด้านนะ เออ บางทีเฮาไปเตสน์ธรรมเหมือนกั๋น นิมนต์เฮาเป๋นมาดเป๋นเจิงนะ ศรัทธาญาติโยมนะ บางทีนิมนต์เฮาเป๋นมาดเป๋นเจิง เฮาขึ้นไปยังบ่ได้นั่งเตื้อ ต้าน ต้าน จะไปยาวเน่อ เอาหื้อหยัง ก็เจ้าภาพเปิ้นน่ะ เปิ้นจะเลี้ยงข้าวต้ม โอ้ย เออ เปิ้นจะเลี้ยงข้าวต้ม มันเดี๋ยวเปิ้นหนีหมดแหละ เก๊าป๋ายเอาเนาะ ก็เยียะอย่างใด บางทีอย่างใดเก๊าป๋าย ก็เตสน์นะโมละนิฏฐิตัง ขียา โอ้ โยมเหย อั้นนิมนต์อาตมาจะปิ๊กแล้ว เออ อั้นก็บ่เตสน์อะ อาตมาเกยว่าเลยนะ อั้นก็บ่เตสน์อะปะ แล้วโยมจะนิมนต์อาตมาหยังเป๋นมาดเป๋นเจิง เออ ก็เขาลูก เอาไปเขายังได้ ก็โยมเป๋นเจ้าภาพบ่ใจ้กา ไปเขาได้ใดอ่ะ เออ ไปเขาได้ใด ก็โยมเป๋นเจ้าภาพ โยมน่ะ ฮะปะโทรมาหาอาตมาจ้องๆ เออ ก็อาตมาก็มา พอมาแล้ว หื้อเตสน์นั่นเน่อ มีแหมตี้นึ่ง ต้าน ต้าน ขอเตสน์ธรรมง่ายๆ เน่อ หยัง เจ้าภาพเปิ้นอัน บ่าเดี่ยวนี้นะ เปิ้นว่า บ่หื้อเตสน์มหาจาติ หื้อเตสน์ธรรมหยังก็ได้ง่ายๆ ป๊า เฮาก็เยียะได้ โจทย์มาลายโผดละกะ เออ มันหม้อแก๋งตองเฮาอยู่แล้วโล ให้ เออ เฮาก็เอาได้ เดี๋ยวจัดไป จัดหื้อ เตสน์มาลายโผดละกะ เออ จะเอาธรรมง่ายๆ โล เอามาลายโผดมันจ๋ำง่ายอ่ะ มันเตสน์ง่ายอ่ะ ปัดมาลายโผด โห ยังจบละ ก็จบอะกะ ก็โยมต้องก๋านง่ายๆ แล้วต้องก๋านโวยๆ บ่ใจ้กา โอ้ เออ บางทีเฮาเป๋นนักเตสน์เหมือนกั๋นนะ ศรัทธา เฮาไปเตสน์ธรรมเนี่ย บางทีญาติโยมบ่ฮู้เรื่องฮู้ราว บางทีก็ อย่างเฮาไปเตสน์ มีแหมตี้นึ่ง เฮาบอกละตี้ไหน เฮาไปเตสน์ธรรม ไปเตสน์ธรรมงานศพ ธัมโมสังโฆ เหตุเต๊อะ ขี้เหล้า ไปตะเยียะต่างอย่างอยู่อันก๋างคันได เตสน์แล เตสน์แล โธ่ บ่จริงนี่หว่า ว่าเฮานะ ป๊า ไอ้นี่ก็อย่างใดนะฮะ เฮาก็บ่ว่าหยังเตื้อ บ่จริงนี่หว่า เตสน์บ่ได้แล้วอย่าป่วยมาหยัง เสียดายก๋านนี่เหรอ บ่า เตสน์แล ก็เฮาก็บอกว่า อ้าย มันบ่เถิงเวลาเตื้อ เพราะป้ออาจ๋ารย์เปิ้นบ่ได้อาราธนาเตื้อ ป้ออาจ๋ารย์เปิ้น เพราะว่าเปิ้นมีตุ๊เจ้าแถมต๋นนึ่ง เปิ้นก่ำลังไหว้พระฮับศีล มันก็ต่างอย่างอยู่คันไดหั้นนะ ไปไหนมาก็บ่ไป ขวางอยู่คันไดอะ เปิ้นจะขึ้นก็บ่ได้ จะลงก็บ่ได้ เอาแหละ โธ่เอ้ย นี่ล่ะ โธ่เอ้ย นี่ล่ะ มันน่าใค่เอาสักกำนะ โธ่เอ้ย เตสน์บ่ได้เสือกแม่ เอ้ย ไม่จริงนี่หว่า นะ เขาก็ เอ๊ะ เนาะ มันบ่ใจ้บ้านเฮา มันเป๋นบ้านเปิ้น เฮ้ย เนาะ มันอย่างใดไปแล้ว ไปเหลือเฮาก็ อ่ะ อ้าย อ้าย อัน เอาหมู่เฮา ขอหื้ออ้ายนี่มาหาเฮากำเดียวลอ อ้ายขึ้นมาหาเฮาลอ มาขึ้น มาขึ้น เนี่ย ผมบ่ขึ้นก็คนบ่แน่จริง เนี่ยเหรอ เออ น่าขึ้นมานี่ก่อน มา เฮามีเรื่องจะปรึกษากำเดียว เฮาก็ ตี้นั่งเฮา เฮาก็โคดลงก่ะ เฮาก็โคดลง อ่ะ อ้ายนั่งนี่ อ้ายว่าอ้ายเก่งอี้หยังกะ ก็ผมบ่จ้างนะ เอาหยังบ่จ้างอะ ก็อ้ายบอกว่าอ้ายเก่ง เฮาบ่เก่งอี้หยังกะ อ่ะ นั่งนี่ นั่งนี่แล้วเฮาเอาธรรมยื่น อ่ะ แล้วก็เตศน์หื้อได้อย่างเฮานะ ก็ผมบ่จ้างนะ เอาบ่จ้าง อย่างอั้นอ้ายลงไปโวยๆ เออ อั้นก็เข้าใจ๋ลงไป ลงไปโวยๆ เฮาบ่ตันหยังเตื้อ ก็ตั๋วมาตะเยียะต่างอย่างอยู่ขะใด ปะโธ่ มันเยาะเย้ยเฮาต่างๆ นะ เอ้ย เออ เออ มันใส่เหล้ามาเต๋มเปาละ เต๋มคาราเบลละ ก็ป้อจ๋ารย์เปิ้นก็ว่า เดี๋ยวก่อนเนาะต้านเนาะ แขกยังบ่มาเตื้อ เยียะ ก็เฮาไปแล้วก็เฮาก็ฮู้ของเฮาลอ ป้อจ๋ารย์เปิ้นก็ก่ำลังไหว้พระ แล้วเปิ้นฮับศีลจากตุ๊เจ้า พระคุณเจ้าแถมต๋นนึ่ง เฮาก็นั่งนิ่ง เพราะว่าเปิ้นบ่อาราธนาหื้อเฮา นะ อันเนี้ยชีวิตนักเตศน์นะ เฮาอาตมานี่มันเจอมา มีแหมตี้นึ่ง อันนั้นเป๋นความสะเพร่าของปู่จ๋ารย์ อันนี้ก็แถมบ้านนึ่งอะ ความสะเพร่าของปู่จ๋ารย์ เอาเฮาไป นิมนต์เฮาไป พอเฮาขึ้นเฮือนไป ฟั่งเต๊อะเนาะต้านเนาะ เยียะ อันนี้ปากปู่จ๋ารย์เป๋นคนอู้ ฟั่งเต๊อะเนาะต้านเนาะ แล้วก็เอาไปเอามาปู่จ๋ารย์เนี่ย ไปลักอู้ตังลุ่ม เปิ้นอย่าบ่เตศน์เต้าบ่าเดี่ยว กาว่าเปิ้นบ่จ้าง ความ ทั้งๆ ตี้ความผิดมีตี้ตั๋วเก่า ตั๋วเก่าน่ะบอกว่า บ่ฟั่งเต๊อะเนาะ แขกมันมาเตื้อ แล้วก็ เฮาก็นั่งนิ่ง เฮาก็ฟังมันบ่ได้ มันจะอาราธนาธรรมปู่จ๋ารย์นี่อย่างใด บ่อาราธนาธรรมหื้อเฮาต้องฮอดบ่าเดี่ยว มันอย่างใด เป๋นว่าลักไปอู้กะล่าง หาว่าเฮาบ่จ้าง เฮาบ่จ้างแล้วนิมนต์มา โอ้ ไท้นิมนต์ผิดครูกะหา นิมนต์ผิด โอ้ อย่างใดเนี่ย ทีนี้ก็ใผเป๋นญาติเปิ้นนี่ลอ ทีนี้อ้ายเฮาไปส่งนะ ต๋อนนั้น อ้ายเฮาไปส่ง เอาผมเนี่ยกะ เปิ้นเตศน์บ่จ้างแล้วเปิ้นมาหยัง เปิ้นเตศน์ยังบ่จ้าง อ้ายเฮาก็ฮ้อนใจ๋ ขึ้นไปหาเฮา พระ เนี่ยหยังบ่เตศน์ธรรมต้องฮอดบ่า ก็ปู่จ๋ารย์บ่ได้อาราธนาลู่ มีไหนปู่จ๋ารย์ ก็เปิ้นไปอู้หื้ออ้ายปู้นน่ะ ว่าพระบ่จ้างเตศน์ เอ้า ก็ปู่จ๋ารย์บ่ได้อาราธนา จะไปเตศน์ได้อย่างใด เออ อ้ายเฮาก็ลงว่า ก็ป้อจ๋ารย์บ่อาราธนาเปิ้นนี่ เออ แต๊กาเนาะ ว้าย เจ้าเฮ้ย เออ ความผิดมีตี้ตั๋วแต๊ๆ ขนาดว่าเฮาเป๋นใบ้ว่ะ เออ ทีนี้ก็มา แหมวันนึ่งเปิ้นก็ คนตี้ตังบ้านหั้นน่ะ คนบ้านหั้นน่ะ เปิ้นฮู้จักเฮา เปิ้นก็มาถาม เนี่ยหยังบ่เตศน์หื้อเปิ้น เอ้า ก็ปู่จ๋ารย์มันบ่ได้อาราธนาหื้อเฮาลอ ถ้าปู่จ๋ารย์อาราธนาธรรมหื้อเฮา เฮาก็จะเตศน์ ก็ปู่จ๋ารย์ว่าดักปิ้งเหียนี้ เออ ว่ายายก็ว่ามาว่า บ่ฟั่ง ถ้าฟั่งเต๊อะเนาะ แขกบ่มาเตื้อ แฮะ ศรัทธาญาติโยมจะหื้อเฮาว่าใดอ่ะ เออ จะหื้อเฮาว่าใดอ่ะ ก็มันหังทำบ่ถูกแหละ ปู่จ๋ารย์น่ะ มันผิดตี้ปู่จ๋ารย์บ่โล เออ บ่อาราธนาธรรมหื้อเฮา เฮาอย่าไปเตศน์ได้ใด เออ เฮาก็นิ่งๆ กั๋นเนาะ ถ้าเฮาเตศน์ไปก็จะว่า โอ้ เปิ้นยังบ่ได้หยังเตื้อ ยังมาใจ๋ฮ้อนหยังล้ำเหลือ ก็ว่าเฮาหั้นละ มันโดนตึงขึ้นตึงล่อง เออ เนาะ โอ้ อาตมานี่มัน แต่คนย่อม สมัยนั้นคนก็ย่อมฮู้จักอาตมาแต๊เตื้อนะ ถ้าอาตมามาออกวิทยุนี่บ่ได้ พออาตมา อาตมามาออกวิทยุในปี๋ 51 เนี่ย คนตี้ฮู้จักกั๋น ก็ฮู้จักกั๋น ใคว่บ้านใคว่จองก็กับวิทยุ ก็คลื่นสีขาวเนี่ย เฮามาอู้หื้อกั๋นฟังบ่ได้นะ อันนี้ขี้เก่าขี้หลัง เฮามาอู้หื้อกั๋นฟัง จ่มพ่อง อู้ดีพ่อง อันตี้จ่มก็จ่ม อันตี้จ่มก็จ่มบ่ อันตี้บ่จ่มก็อู้กั๋นธรรมดาไปบ่ เนาะ มีสะปะ ศรัทธาญาติโยม เกิบหายก็มีมาละ ลงมา มันบ่ใจ้เกิบเฮา แล้วก็มันเหลือกู้เดียว เฮาบ่เอาก็บ่ได้สุบ เออ เอามานะ เกิบเฒ่าเหีย เกิบก็บ่ใจ้เกิบเฮา เฮาเกิบจัดดีอะ เหลือเกิบเฒ่าไว้กู้เดียวอะ ศรัทธาญาติโยมว่า สุบมา ยานบ่เลิบ เติบแตบ เกิบเฒ่า เออ อันนี้อาตมาก็เจอมา เออ มันหาย บ่ใจ้ว่าหาย เขาปัดไป ปัดไปแล้วก็เหลือเกิบเฒ่าไว้กู้ อย่างตี้ว่านั่นนะ เออ โอ้ งานเมินละ งานศพเนี่ย เมินละ บ่บอกละ บ้านเปิ้น มันจะเสียบ้านเปิ้น มันจะเสียบ้านเปิ้น เหลือก้าเกิบ เฮาบ่เอาก็บ่ได้ มันเหลือหั้นกู้เดียวอะ จะไปได้สุบเนี่ย ยานเลิบ เติบตาบ ปะโถ มันถ้าอย่าเบอร์ 10 ป๋าย พวกกะหมู เออ เอามาสุบ เอ้ย ยานบ่เลิบ เติบตาบ นี่ได้เกิบเฒ่า เฮ้ย เออ ก็จ๋ำเป๋นเนี่ยได้สุบมา สุบมาแล้วก็สวะหั้นน่ะเน่อ บ่เอาละ สุบมาก็สวะ บ่เอาละ เกิบเฒ่า หืม มาเถิงวัดก็สวะไว้คันไดอะกะ เออ บอกพระน้อยก็สูไว้สุบเนี่ยก๋านเน่อ กูบ่สุบลูก ยานบ่เลิบ เติบตาบ เป๋อเกิบเฒ่าเหีย เฒ่าแล้วก็ยาวเหลือตี๋นเฮา หั้นไปตื้อปะ มันบ่ใจ้อะ เกิบเฮาจัดเหมาะ เออ เออ ตะ มันตึงมีหมดนะ มันตึงมีหมดอะ ก๋านไปเตสน์ธรรมนี่นะ เออ บางทีไปถาม เออ บางทีไปถามบ้านนั้นมีไหนอะ ไปปะใส่คนใบ้ก็เจอมาละ เออ เอ๊ะ บ้านงานศพมีไหนฮะ แบะ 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 เออ เจ้าเฮ้ย หานี่ เป๋นว่าไปถามคนใบ้ เออ เออ แบะ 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 เอ้ย เจ้า เตื้อฟั่งบ่เป๋นฟั่ง เฮาตั้งใจ๋จะถาม เออ เฮ้ย ไปปะใส่คนใบ้เหีย ใบ้ตอบมันกะ ก็มันก็ เฮาก็บ่ใจ้จะฮู้กับมันลูก หื้อไปใบ้ตอบมันใหญ่ มันแบะมา เฮาก็แบะไปอะ ก็บ่ได้เรื่อง ไม่ว่าเฮาล้อเลียนมันเนี่ยมันกะ เออ มันต้องมีความหมายของมัน ต้องมีกะเนาะ อันมันว่าแบะแบะเนี่ย มันต้องมีความหมายของมันนะ นำได้นะ ไปเฮียนเปิ้นบ่ได้นะ อย่างไปหา อย่างไปเอี่ยวหาคนอีสานเนี่ย อยู่ๆ จะไปถามบักเสี่ยวนี่นะ เดี๋ยวโดนลูกกุยเขา เออ จะไปว่า จะไปว่า อยู่ๆ จะไปฮ้องเปิ้นบักเสี่ยว โดยพร่ำเพรื่อเนี่ย บ่ได้นะ ไปฮ้องเปิ้นบักเสี่ยวเนี่ย เปิ้นหนุ่มฮู้แก่ฮู้ ไปหันเปิ้นบักเสี่ยวเนี่ย เดี๋ยวโดนลูกกุยเขา เออ ถ้าว่าเป๋นเปื้อนเป๋นฝูงกั๋น เฮาฮ้องเขาได้บักเสี่ยว อยู่ๆ ไปฮ้องเปิ้นบักเสี่ยว ดิ มันบ่ใจ้เรื่อง อ้าว ว่ามาแล้ว เวลาเหลือน้อยเดียว อู้ไปอู้ไปก็ม่วนไปติ๊กๆ แต๊ อู้ไปมาเวล่ำเวลาก็จะหมดเหียแล้ว นะ ขอสุมาศรัทธาญาติโยมเน่อ วันนี้บ่ได้เปิดสาย อัดอั้นตันใจ๋เลย จ่มเหียกำ ศรัทธาญาติโยมเหย จ่มมันจ๋นเลี้ยวอกเลี้ยวใจ๋เหียก่อน เน่อ จ่มแล้ววันพูกเมื่อเจ๊ากิ๋นข้าวลำละ พูกเมื่อเจ๊ากิ๋นข้าวลำละ จ่มเหียหน้อยก่อน เวลาหมดละ อาตมาจะลารายก๋านก่อนเน่อ ก็เดี๋ยวก็ต่อกับต้านอาจ๋ารย์ มหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต เดี๋ยวเปิ้นจะมาออกรายก๋านต่อจากอาตมา ตะคืนนี้อาตมานิมนต์หลวงปู่ไว้เป๋นมาดเป๋นเจิง อาตมากั๋นนิมนต์หลวงปู่ เอ๊ะ ฟังเสียงมาบ่ใจ้หลวงปู่ เป๋นต้านอาจ๋ารย์ต้านพระครูปริยัติรัตนโชติ เป๋นว่าคอมหลวงปู่ คอมหลวงปู่เปิดบ่ออก อาตมาฟังก็ เออ ต้านมหาเสาเกี้ยวนี่ ต้านนั้น พระครูปริยัติรัตนโชติ เออ บ่ใจ้อันนี่ลูนี่ บ่ใจ้อันหลวงปู่ลูนี่ ตะคืนนี้ก็ วันนี้ก็อาราธนานิมนต์ต้านอาจ๋ารย์มหาเน่อครับ ผมลาก่อน อาตมาลาก่อนเน่อ อยู่ดีมีสุข กิ๋นหวานตานต้อมเหมือนกั๋นจุผู้จุคน กำใดอาตมาอู้ไปมันหยาบคายไป กำใดตี้มันหยาบคายไป อาตมาขอสุมาอภัยเน่อ กำใดตี้มันอู้มันหยาบคายไป มันบ่น่าฟัง ขอสุมาเน่อ สุมาเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง